젤 클렌저를 솜에 묻혀 손톱에 남아있는 미경화 젤을 깨끗하게 닦아냅니다. 스페셜 폴리시를 이용해서 이미지 플레이트에 전체적으로 발라주시고요. 너무 덧바르지 마세요. 스크래퍼를 45도 각도로 밀어주신 다음에 도장 찍듯이 스탬프를 굴려주시면 되고요. 곧바로 손톱에 이미지를 입혀주세요. 옆에 묻어있는 스페셜 폴리시는 집에 갖고 계신 리무버나 젤 리무버를 이용해서 깨끗하게 닦아주시면 되고요. 이미지 플레이트에 묻어있는 잔여 폴리시는 리무버나 젤 리무버를 이용하셔서 깨끗이 닦아주시면 됩니다. 스탬프와 스크래퍼도 동일한 방법으로 닦아주시면 됩니다.